నిర్ణయం తీసుకున్నారు. അന്ന് രാത്രിയില് ఆ రోజు రాత్రిలో യേശുവിന്റെ അമ്മ മറിയ, യേശുവിന്റെ വളർത്തപ്പൻ യോസേഫിന് സ്വപ്നം കൊടുത്തു. యేసు ప్రభు వారి తల్లి మరియా యేసు ప్రభు వారిని పాలించిన తండ్రి యోసేపు. എന്താ സ്വപ്നം എന്നറിയോ? ఆ యోసేపు గారికి ఒక కళ కనిచ్చినారు. എന്താ അറിയോ സ്വപ്നം അറിയോ? అదేంటి ఆ కళ? ഇന്ന് അറിയില്ല. ഇന്ന് രാത്രിയില് ഈ കുട്ടിയും കൂട്ടിയിട്ട് മിസ്രൈമിലേക്ക് ഓടിപ്പോണം. ఈ రాత్రిలోనూ ఈ బాబుని తీసుకొని ఐగుప్త దేశంలోకి పారిపోండి. കാരണം ఎందుకంటే ഈ കുഞ്ഞിനെ കൊല്ലാൻ രാജ ശ്രമിക്കുന്നു. ఈ బాబుని చంపేయడానికి ఎవరు నిర్ణయం తీసుకున్నారు? അപ്പോൾ ആരും അറിയാതെ రాజు. ఎవరు తెలియకుండా യേശുവിന്റെ വളർത്തപ്പൻ യോസേഫ്, അമ്മ മറിയ, അവര് കുഞ്ഞിനെയും എടുത്ത് അന്നത്തെ വണ്ടി എന്താണെന്നറിയോ? കഴുത. యేసు ప్రభు వారు తండ్రి అని చెప్పబడుతున్న ఆయనను తల్లి మరియా ముగ్గురం కలిసి యేసు ప్రభు వారిని తీసుకొని ఆ రోజుల్లో బండి ఏంటి తెలుసా? ఏ బండిలో వెళ్తున్నారు తెలుసా? ఏ బండి? గాడిదనే బండి. ഓക്കെ. രാത്രിയിൽ അവരിങ്ങനെ പോകുമ്പോൾ നിങ്ങൾ രാത്രിയിലൊക്കെ യാത്ര ചെയ്തിട്ടുണ്ടോ? రాత్రిలో ఎవరైనా ప్రయాణం చేశారా అండి? రాత్రిలో ప్రయాణం చేసిన వాళ్ళు ఎవరైనా ఉన్నారా? రాత్రిలో ఎవరు ప్రయాణం చేయలేదా?